Hi everyone and welcome back. We're just about to head into episode 2 of SOTUS. This is a rewatch, so if you haven't seen it, watch the episodes first and then come back here and comment what you liked about the episode. I am curious to see how many times Kong Pop is yelled, seeing as RT likes to yell it at least once an episode. รายการต่อไปนี้เหมาะสำหรับผู้ชมที่มีอายุ 18 ปีขึ้นไปอาจมีภาพเสียงหรือเนื้อหาที่ไม่เหมาะสมด้านพฤติกรรมความรุนแรงเพศและการใช้ภาษาที่ต้องใช้วิจารณญาณในการรับชมผู้ชมที่มีอายุน้อยกว่า 18 ปีควรได้รับคำแนะนำ In my opinion, this is one of the best opening song titles, song themes. I don't know if anyone agrees with me, but for some reason, maybe it's because I feel nostalgic when I hear it, but I just feel like this is one of the better ones. It's upbeat, it's friendly, it feels hopeful. Singto has really bulked up. From the videos I've seen online, he's a lot bigger now than he is when he does SOTUS. No. There is so much in this opening sequence. You don't realise how many scenes are in this. Like, this show is jam-packed with a lot of things that happen. There was a lot of yelling in the first episode. Doesn't mean you can skip initiations. See, there you go. I still find this all very unnecessary and just ridiculous, but if it brings them closer, I guess, then it's good. See, this going on shows that Artide is going too hard on them, and that's not good for him. I wonder why they're saying it out in English.
Yeah, because they don't like you. เราก็พอเห็นผ่านตามาบ้างนะทั้งในโซเชียลหรือว่า Facebook ก็ตามนะวันนั้นน่ะน้องพยายามหลบหน้ากูเลยสงสัยไม่ชอบกูมั้งจบ I don't think it's anything to be attracted to right now. ไอ้น้องหน้าหล่อคนนั้นน่ะชื่ออะไรนะกูจะพูดอยู่พอดีเลยมึงปล่อยให้น้องทำกันได้ไงวะ He didn't really do anything that bad. กูลงโทษมันตามกฎแล้วนะเว้ยใช่กูทำไงวะกฎเหี้ยอะไรมึงก็เห็นอยู่ว่าเราคุมน้องกันไม่อยู่ Okay. ครั้งหน้ามึงต้องเล่นให้มันหนักกว่านี้ด้วย Like what? If you're harsh on him, aren't you gonna get in trouble? เอาหน้าใจเย็นก่อนคราวหน้าเราต้องใส่เรื่องเหตุผลสอนน้องเข้าไปอีกก็น่าจะโอเคนะเว้ยก็ดีว่าน้องมันยังไม่เก็ตว่าเราทำอะไรกันอยู่พวกนี้มึงพูดดีๆไม่รู้เรื่องหรอกเอาน้ำไปกินดีจะได้ใจเย็นเดือดอยู่นั่นแหละ Why are you so angry? And what is wrong with you in your life? ถ้าเกิดเหตุการณ์แบบนี้ครั้งหน้าอีกมึงต้องคุมน้องให้อยู่นะเว้ย And now he's playing someone มึง called ปล่อย Boss. ให้น้องรับเส้นอย่างนี้มึงไม่ได้เราคือรุ่นพี่มันแค่รุ่นน้อง Now, I don't know if this is just all Asian cultures that there's a thing about seniors and juniors, but in Irish culture as well, you respect your elders, and there's a lot of emphasis on that. Also, I forget that they smoke in this. You actually do see him smoke, and I'm not sure if he smokes in real life or not. ทำไมมึงถึงดูแค้นที่ปีสามจังวะตอนสมัยม.ปลายกูชอบมีเรื่องกับพวกรุ่นพี่บ่อยแม่งมาหาเรื่องกูก่อนแล้วแม่งก็ยกพวกมา3 4 5 คนแล้วกูก็เสือกโดนพักการเรียนไปด้วย Oh right, yeah, he's reasoning for not liking เดี๋ยว authority. กลับเลยดีกว่าไม่รู้ว่าแม่งจะกลับมันจริงหรือเปล่าฝากเช็คบินด้วย I'm sorry, you didn't pay for your own drinks. มี20 อ่ะขอแค่นี้นะจะช่วยกูหน่อย Mm. เดี๋ยวกูค่อยให้วันหลังถ้าว่ากูให้มาแค่นี้ไม่ว่าละมันขอตัวกลับไปแล้วยี่หอยวาดกูดูไว้โอ้โหดูไว้เรียนก็ไม่ค่อยมาเรียนอยู่กับเพื่อนก็ไม่ค่อยอยู่ไอ้ They're already skipping ถาม class. มึงเลยวะทำไมวันนั้นมึงบอกว่าจับพี่เขาทำเหนียวช่วยไม่ได้นี่หว่าพี่เขาแกล้งก่อนว่ามึงนี่ไงชวนตีพี่เขาไงรุ่นกูเนี่ยก็เลยชวนกันหมดเลยไงรุ่นพี่แม่งน่ากลัวจะตาย They're not that scary. จะกลัวทำไมวะพี่เขาก็คนเฮ้ยแต่ไม่แน่นะเว้ยพี่เขาอาจจะไม่ใช่คนก็ได้นะเว้ยจะเป็นอะไรวะก็เป็นวิญญาณรุ่นพี่ไงที่แม่งไม่ไปผุดไปเกิดแล้วแม่งคอยหลอกเรารุ่นน้องปีนี้ I still can't believe how different that actor looks now. The one with glasses, completely different. เขาบอกว่าตอนกลางคืนน่ะจะมีคนได้ยินเสียงหอนๆจากใครเรียนรวมเว้ยนี่พวกมึงไม่เชื่อใช่ป่ะ Nope. ตั้งแต่กูเล่าให้ฟังคือมีรุ่นพี่ของเราเนี่ยลืมชีทติวสอบไปเว้ยก็เลยต้องกลับไปเอาชีทติวสอบอยู่ที่ตึกตอนกลางคืนคนเดียวพอรุ่นพี่เราไปถึงตึกเนี่ยปรากฏว่าเขาได้ยินเสียงหัวล้อออกมาจากห้องนึงเลยพี่เขาก็เลยตัดสินใจเปิดประตูเข้าไปเว้ยเราก็เจอกับผู้ชายคนหนึ่งรุ่นพี่เราก็เลยถามเขาว่า They're so into the story. แล้วผู้ชายคนนั้นเขาค่อยๆหันมาเราเข้ามาใกล้ๆหน้าของคนคนนั้นเนี่ยเต็มไปด้วยเลือดเลยเว้ยแล้วที่สำคัญนะเว้ยผู้ชายคนนั้นก็ตะโกนว่าเงียบคุณมีกี่คนก้มหน้าลงคอยเด็กก็ตกไปพิ้วนี่ขนาดนี้จะว้าอีกเหรอวะ He does do innocent really well. ไหนบอกว่างานเยอะไงแต่จะขอไปเข้าประชุมเชียร์ไม่ใช่เหรอแล้วนี่อะไรวะอ๋อพอดีเครียดเรื่องงานนิดหน่อยครับก็เลยมากินเหล้าแก้เครียด
รียดมากถ้างั้นเนี่ย I'm sorry, can't they have a drink? I'm guessing they have to blur out the labelling because it's a named brand, or maybe they just can't show people drinking because of the watershed. There is no way you are forcing me to drink. If I don't want to drink, I am not drinking. คราวนี้คงหายเครียดกันแล้วนะครับไปกลับดูแลเพื่อนทุกคนด้วยฝั่งนู้นน่ะหนักหน่อยไปแล้วเพื่อนเป็นไงไปทิศนี้เดี๋ยวกูขอคุยกับน้องนะ Really? You're gonna let him of all people? Is he counting how many people are there? วันนี้ผมจะมาพูดเรื่องความเคารพรุ่นพี่แต่ผมจะให้พี่เปรมเป็นคนสอน Okay, so he's older than Artit. ในฐานะที่พวกผมอยู่ที่นี่มาก่อนพวกคุณซึ่งมีทั้งประสบการณ์ความรู้ความคิดที่มากกว่าพวกคุณเพราะฉะนั้นสิ่งที่คุณจะควรมีและปฏิบัติต่อผมคือคำว่าสัมมาคารวะ No, you have to earn someone's respect. เมื่อเช้านี้มีเด็กปีหนึ่งเดินผ่านผมแล้วไม่ยกมือไหว้ใครรู้ตัวว่าไม่ยกมือไหว้ลุกขึ้นมาเห็นว่าผมถามแล้วไม่มีใครยอมรับทั้งหมดลุกผมสั่งให้ลุก ทั้งหมดลุกนั่งทำไปเรื่อยๆจนกว่ามีคนจะยอมรับ No wonder people aren't turning up. This is what you do to them. Okay, so he didn't see you because he has headphones in and is in his own world, and you want to get angry over that. พี่แมงผมหรือเปล่าครับที่เหลือนั่งทำไมคุณไม่ไหว้ผมถามคุณว่าทำไมคุณไม่ไหว้ผมเป็นไหว้อะไรทำไมมันต้องไหว้ด้วยวะผมเป็นรุ่นพี่คุณ Yeah, but you're not being respectful. ไหว้พี่มีบุญคุณอะไรกับผมหรอกหรือต้องไหว้พี่อ่ะผมอายุเยอะกว่าคุณต้องไหว้ผม He's so ไหว้ angry. พี่มันก็จบใช่ไหมผมจะรีบไหว้ให้แม่งจบไปไหว้คนเดียวนี้เลย There you go. สอนให้มึงไหว้แบบนี้หรือวะเขาสอนให้ไหว้ดีแต่เขาสอนไว้ไหว้คนที่เคารพแต่กับคนอย่างพี่อ่ะไหว้แค่นี้ก็ดีเท่าไหร่แล้วมึงจะเอายังไง Yeah, he's going over the top. I mean, you're gonna get every hazer in trouble the way you get, the way you act. เชื่อกูอยากอยู่เหรอวะออกไปเลยไอ้ไม่พอใจกูออกไปเลย See, okay, you gave an invitation. Get up and go. Seriously, he shouldn't actually be on the hazing team. What he's done is just cost them even more members.
And it's going to look bad. The faculty are going to see this and say, well, okay, you're not doing your jobs. Why should he? Also, there's someone there he likes. Yes. ให้สิ่งนี้มันไม่มีค่าก็ไม่จำเป็นต้องมีมันอีกมีอะไรก็โทรมาแล้วกันก็สรุปไว้ว่าไงวะ Oh, okay, that's who he was talking to on the phone. มันบอกขอทำอยู่ที่หอคนเดียวดีกว่าไม่ว่าสงสัยไม่อารมณ์ค้าง Well, yeah, because he was spoken to in such a manner. จริงๆแล้วกูว่ารุ่นพี่ก็เกินไปว่ะแต่แค่มีใครยอมอ่ะมันก็ไม่เป็นอย่างนี้ป่ะวะแต่คนที่ยอมกูว่าก็ต้องเป็นรุ่นน้องอยู่ดีแหละอ้าวแต่รุ่นพี่ไม่ต้องยอมเราบ้างเลยเหรอวะเอ้ามึงก็ถามแปลกๆรุ่นพี่ก็จะยอมทำไมวะก็เป็นรุ่นพี่นะ So what if they're seniors? มันไม่เกี่ยวกับรุ่นพี่รุ่นน้องหรอกอย่านะมึงไอ้กล้องมึงก็อีกตัว Yeah, but it's about if someone respects you, you give it back. You don't just let them treat you like crap. สุดท้ายแล้วก็ปวดก็สวยทุกทีอ่ะมึงอ่ะสวยบ้างไหมก็สวยแล้วทำไมวันนี้กูขอพูดในฐานะเฮดวางนะไอ้เปรมว่าวันนี้มึงทำเกินไป Yeah, he did. มึงด่าน้องได้แต่มึงใช้อารมณ์กับน้องขนาดนี้ไม่ได้นะเว้ยมึงจะให้กูโอดน้องเดียวไงวะ It's not about that. It's about how ไม่ you เห็นนะว่าน้อง reacted. กูส้นตีนแค่ไหนอะมึงจะให้กูกราบน้องไงยิ่งอ่อนอะมันก็ยิ่งไม่มีระเบียบพวกเราก็ไม่ได้อ่อนให้แต่มึงก็ไม่ควรใช้อารมณ์แบบนั้นนะเว้ยไม่ใช้อารมณ์เหรอ Really? แปลว่าไม่ใช้อารมณ์วะมันจะฟังกันปะใจเย็นมึงร้อนทำไมเนี่ยไม่เข้าต่อไป I can't believe Off has been the calm one. กูจะไม่ให้มึงคุมระเบียบน้องนี่กูผิดมากใช่ไหมใช่มึงผิดยังไงคราวนี้มึงก็ผิดเปรมมึงฟังกูนะเว้ยเราเจอกับเด็กรุ่นใหม่วิธีการก็ต้องปรับเปลี่ยนไป They're not even that much younger than you guys. They're really about 2 years. ทำอะไรไม่ผิดนะเว้ยกูยอมรับผิดเลยว่าเชียร์ครั้งแรกกูทำเกินไปมึงก็ไปคิดตัวเองแล้วกันนะไอ้เปรม This is why he's the head hazer. He's actually pretty reasonable when he's talking to them. Someone's in trouble. พอรู้เรื่องหมดแล้วไอ้อาทิตย์มึงคุมเนี่ยมึงวะทำไมมึงปล่อยหลุดเยอะอย่างนี้วะเอาที่แล้วแม่งก็ทิ้งแล้วนะในสถานการณ์นั้นน่ะพวกเราก็เต็มที่แล้วพี่มึงว่ามึงทำเต็มที่แล้วอ่ะงั้นกูขอนัดพวกมึงทุกคนนะมาซ่อมกันหน่อย If you weren't so harsh on them, a lot of people would have skipped out. วันนี้มีเพื่อนของพวกคุณหลายคนไม่ได้มาเข้าประชุมเชียร์ผมอยากรู้ว่ามันเพราะอะไรมีใครตอบผมได้บ้างไหมครับ Don't answer. Just don't answer. Uh-oh. He's seen you. คุณลุกป้ายชื่อคุณไปไหนผมลืมครับลืมคุณคิดว่าผมให้ป้ายชื่อคุณไว้ค่อยเล่นๆหรือไงผมบอกพวกคุณแล้วนะครับว่าป้ายชื่อมันสำคัญยังไง Yeah, you shouldn't have forgot that. I mean, it's not that difficult to remember a name tag. แต่คุณไม่ได้เอามันมาแสดงว่าคุณไม่อยากให้พวกผมรู้จักใช่ไหมไม่ใช่ครับถ้าไม่ใช่เหตุผลนี้ก็คงเป็นเพราะเพื่อนของพวกคุณรู้จักคุณดีพอแล้ว
คุณถึงไม่ได้เอามันมาถ้างั้นผมจะขอพิสูจน์หน่อยว่าเพื่อนคุณรู้จักคุณดีพอจริงๆไหมทุกคนเงยหน้าขึ้นมามองดูเพื่อนคุณมีใครรู้จักเพื่อนคุณไหม And you just feel really bad for M because he's so quiet and to himself. มีใครรู้จักไหมไม่มีใครคบเขาเป็นเพื่อนเลยหรือไงชื่อเอ็มครับใครเป็นคนตอบ Who do you think? ผมครับ0062กล้องพบคุณรู้จักเพื่อนคนนี้จริงๆเหรอใช่ครับขอไปชนมาดิเพื่อนคุณชื่อจริงว่าอะไรคาทาบุตรครับวันเกิด12ธันวาคม Oh, he's so young. ครับบ้านเลขที่180ถนนอัสดางแขวงวังบุรพาภิรมย์เขตพระนครกรุงเทพ10200 He's got really good เลขบัตร memory. ประชาชน1100 800 951 669ครับ How does he remember that? เรียนลากไปไงวะ How? ดูเหมือนคุณจะรู้จักเพื่อนของคุณดีนะ Well, they did go to school อยากรู้ว่า together. คุณจะรู้จักเพื่อนคนอื่นดีกว่าเพื่อนของคุณไหมทั้งหมดหันไปชื่อกับรหัส0023ลุกเพื่อนคนนี้ชื่อว่าอะไรมะปรางครับรหัส0075คิวครับ So he's โอ๊ friends. คครับ Yeah, see? ฝ้ายครับแนวครับแพรไพลินครับ Wow, he's really good at remembering their names. รหัส0151ลุก Guess you don't know every student in your year. M knows her name. ผมถามเพื่อนคุณชื่อว่าอะไรเอาไปชื่อหน่อยผมบอกพวกคุณแล้วนะครับว่าผมให้ป้ายชื่อนี้ทำไมเพราะผมอยากให้พวกคุณให้ความสำคัญกับเพื่อนแต่นี่แค่ชื่อคุณยังจำไม่ได้เลยให้สิ่งนี้มันไม่มีค่าก็ไม่จำเป็นต้องมีมันอีก Let me just pause it there. This is something that's always irritated me in this scene, which is that was unnecessary after his big speech about how he admits he was hard on the first day and Prem was hard that last time, to then rip up someone's name tag and say it's meaningless when she has not done anything. In fact, we have barely seen her character. She was in the first episode and she did the chicken dance, but she's actually trying to do the activities, and then you just tear up her name tag, which means her memory of Artide is always going to be a really negative one or an intimidation factor with her. So it always bothered me he did this, because if you're so angry, why didn't you just rip up Kong Pop's? I mean, Kong Pop wouldn't have cared, because he would have got a new name tag, but I just think it's bullying in a very subtle form. Yeah, I think what you did there was wrong. วันนี้ผมขอจบหน้าที่ผมแค่นี้แต่ผมมองว่าครั้งหน้าพวกคุณจะมีป้ายชื่อครบทุกคนแต่ถ้าพวกคุณคิดว่าพวกคุณรู้จักกันมากพอแล้วก็ไม่ต้องใส่มันมาอีกก็ได้
Okay, let your ego be stroked for a second. Yeah, why wouldn't you wait for them to walk out of the room? I... เราให้ There you go, see? There's his name again. คุณทำอะไร ผมเอาป้ายชื่อผมให้เพื่อนครับ แล้วคุณให้ไปทำไม ใครสั่งให้คุณให้ ไม่มีครับ แต่ผมจำชื่อเพื่อนไม่ได้ มันเป็นความผิดผม ผมต้องรับผิดชอบ แต่คุณรู้ใช่ไหมว่าถ้าคุณให้ป้ายชื่อเพื่อน คุณจะมีป้ายชื่อใส่อีก You can see he already is really intrigued by คุณ Kongkok. ไม่รู้ใช่ไหมว่าถ้าคุณไม่มีป้ายชื่อ ผมจะถือว่าคุณผิดกฎรุ่น Yeah, but you're the one who ripped it off. เข้าใจครับ Intense stare down. แล้วผมจะรอดู พี่บาสดูน้องหน่อยครับไปทางให้เพื่อนพี่บาสหน้าตาก็ไม่ได้เรื่องมารยาทก็ไม่ผ่าน And yet you're attracted to him. Oh, and look what just mysteriously appeared in your locker. I guess this is a running theme with the bad boy type characters that deep down they do these really kind things. They just don't like to show it. เคยมีใครสอนเรื่องความสามัคคีกับพวกคุณไหมครับ เข้าประชุมเชียร์ก็ไม่เคยครบ เข้าแถวก็ช้า Because of how you act. ขนาดผมทำโทษก็ยังไม่พร้อม พวกคุณไม่เคยรู้จักความสามัคคีกันหรอครับ หรือสมองมันไม่คิดจะใส่ใจ แต่ไม่เป็นไร ถ้าพวกคุณไม่รู้จัก ผมจะสอนให้ แต่ผมขอบอกไว้ก่อน วิธีของผม ถ้าใครสำออย หรือรู้สึกว่าตัวเองไม่ไหว ก็ออกไปซะ You can see that girl in the front is really struggling. ผมขอชื่นชมในสปิริตของพวกคุณ แต่แค่นั้นมันยังไม่พอ But you have to give it to her that she's still there even if she feels เห็น like พวกผมที่อยู่ฝั่ง crap. โน้นไหมพวกคุณต้องวิ่งไปยืนจัดแถวฝั่งโน้นภายในเวลา3 นาที ถ้าช้า ผมจะทำโทษพวกคุณตามจำนวนวินาทีที่เกิน เอ้านั่งมือทำไมจับเวลาแล้ว They should be able to do that within 3 minutes. เร็ว Yeah, look, she's really struggling. เฮ้ยขาวอ่ะกอดคอจับเขาทุกคนกอดคอกันลุกนั่ง100 ครั้ง 100 times. Yeah, look at her struggling. Why would you make someone do this 100 times? This is your own fault of why people are collapsing. พี่บาสดูน้องหน่อยครับไปทางให้เพื่อนพี่บาส น้องเป็นไรอ่ะ น้องเป็นไฮเปอร์เดี๋ยวจับน้องนอนนะเอาถุงมาเข้าปากจมูกไว้ She's panicked. ถ้าน้องไม่ไหวส่งโรงพยาบาลเลยเร็ว เอากระดาษมาก็ได้ Yeah, you breathe into a paper bag because it's supposed to calm you down because it's safety net.
No, but you shouldn't be pushing them to the point where this happens. มีอะไรเกิดขึ้นมาอีกผมจะปล่อยให้เป็นอยู่อย่างนั้นแล้วเพื่อนพวกคุณก็ต้องโดนลงโทษแทนพวกคุณเอาล่ะวันนี้พอแค่นี้ก่อนผมคิดว่าพวกคุณรู้จักความสามัคคีกันมากขึ้นแล้ว Not really. That would, แต่อย่าลืม for a lot of people, probably make them go in the opposite direction and not going to feel unity at all. เลิกแล้ว Yeah, right. With how muscular you are, there's no way that would have injured you. น้องเป็นไรอ่ะ เพื่อนผมเจ็บขาครับ เอ้ยงั้นนั่งก่อนเลยเดี๋ยว That was a bit dramatic from her. ทายาแก้ปวด2-3 วันเดี๋ยวก็หายนะ แต่ว่าตอนนี้ยาพี่หมดอ่ะ เพื่อนพี่ไปซื้อให้อยู่รอแป๊บนึงนะน้องก้องพบพอดีเลย เพื่อนพี่เขาอยากคุยเรื่องประกวดเดินคณะกับน้องอ่ะ พี่ว่าจะส่งน้องเป็นตัวแทนภาคน้องว่างปะจะไปไหนต่อไหม Okay. I guess he's more popular than he realizes. จะไปกินข้าวกันต่อ โอ้ยงั้นกินเลยกินของพี่เลยเดี๋ยวรอเพื่อนพี่แป๊บนึงนะ พี่จะให้พวกผมกินด้วย จะดีเหรอครับ เฮ้ยดีนี่ซื้อมาตั้งเยอะซื้อมาเผื่อพวกพี่วักหรอกเงินกินจุอ่ะมันชอบกินเบิ้ลกันนะไม่เคยพอ โอ้โหยิ่งถ้าเป็นของพวกพี่วางแล้วพวกผมไม่กล้ากินหรอกครับ นี่กลัวอะไรกันพวกน้องรู้ปะว่าคนที่เป็นห่วงพวกน้องมากที่สุดอ่ะก็คือพวกพี่วักนะ Really? กินเลย You wouldn't think it. นะปรับดิเอาไปเลยนี่เอาส้มไปด้วยพี่ซื้อมาตั้งเยอะนี่เดี๋ยวรอพี่แป๊บนึงนะ And then she just sits on her phone. Oh, look who it is. See, look, this is really nice. When he's not being a hazer, he's been a really nice guy. ถ้าน้องมันต้องตากแดดเยอะๆหาน้ำดีๆให้น้องกินเลยก็ได้เนี่ยไอยาทาแก้ Your best friend. นี่พวกคุณมาทำอะไร ก็รอให้น้องก้องพบเขามารออ่ะเราจะคุยเรื่องเดินคณะกับน้องเขา เดินคณะส่งมันไปเหรอ หน้าตาก็ไม่ได้เรื่องและญาติก็ไม่ผ่าน No, he's quite a handsome man. หน้าเปล่า แต่อาทิตย์บอกว่าให้ส่งน้องไป ใช่ เราบอกแบบนี้แหละ ส่งไปก็มีแต่แท้ That's a lie. อีฟานไหนตัวแทนภาคของหล่อนที่บอกว่าหล่อหนาเนี่ยเอามาให้ฉันยนต์ถ่วงหน่อยสิหล่ออย่างนี้เนี่ยทำไมแกไม่บอกฉันนะเอามานี่ลงมานี่เลยเนมไปอยู่ไหนมาลูก They never change the characters like this, do they? They never change. ไปคัดนู่นเลยตัวแทนคณะบอกได้เลยว่าหล่อแบบเนี้ยชนะจั่วเจ๊คอนเฟิร์มเดี๋ยวเจ๊ขอเบอร์คุณไปก่อนได้ไหมนะได้ครับนี่สวยเลยนะเนี่ย Oh, okay, he's got beautiful hands. รอรับโทรศัพท์เจ๊จ้า ไม่อยากไปขอไปได้เลยครับเพื่อนผมเป็นนอนคนเดียวครับ ไม่รู้ฮะอยู่คนเดียวเพราะอะไรอ่ะ I feel like that was Nui, not M, in that moment. ตัดเกงแกมาถึงแล้วบ้างฟังท่านมาตัด โอเค ในส่วนพวกปีหนึ่งเนี่ยเสร็จแล้วกลับไปได้แล้วเดี๋ยวทางมา Isn't it interesting that he gives ใช่กินด้วย 1 to M, but 2 to Kong Pop?
See little things like that that you look back on and realize who he likes more. ว่าจะสวยนะ And someone's starting to fall กู for ไม่เคย him. เห็นพวกพี่ปี3ทำอะไรพวกเราเลย บางทีสิ่งที่เราเห็น อาจจะไม่ใช่ความจริงเสมอไปก็ได้นะเว้ย I bet he's a much better basketball player than that. ไรวะคือไม่ลงเลยนี่หว่ามึงรู้เปล่า พี่ปี3เขาทำโทษปี1หนักขึ้นนะเว้ย แล้วไงวะ มึงจะไม่สนใจเพื่อนรุ่นเดียวกันเลยวะทำไมกูต้องเข้าเชียร์ด้วยวะ กูไม่เคยเห็นพวกพี่ปี3ทำอะไรพวกเราเลย เข้าไปมึงก็โดน Yeah, but it's about เข้า building ไปมึงก็โดนทำโทษ your สนองเขาต้องการพวกไม่เท่าไหร่ major fellow students ไม่เข้าใจ together. แล้วมึงจะเข้ามันไปอยู่ทำไมอ่ะโหย Close at that time. กูไม่ชอบในสิ่งที่พี่เขาทำเหมือนกันนะเว้ย แต่กูก็อยากรู้ว่าเขาทำไปเพื่ออะไร บางทีสิ่งที่เราเห็น You mean you're nosy? อาจจะไม่ใช่ความจริงเสมอไปก็ได้นะเว้ย Nice. กูกลับไปทำรายงานต่อละ But he lets the ball just run away. พี่เขาให้มา Forgot your notes? เอ็มอะไรวะก้องแต่ชีที่กูฝากไว้อะ เฮ้ยกูลืมไว้ที่ห้อง303ว่ะ เอ้าทำไงดีอะกูต้องใช้พรุ่งนี้อะ งั้นเดี๋ยวพรุ่งนี้เช้าไปเอาเลยกัน เฮ้ยแต่เราต้องส่งรายงานก่อน10 โมงเลย I remember those days. เนี่ยเดี๋ยวไปเอาชีด้วยกันตอนนี้เลย ไอ้กล้องเดี๋ยวตอนนี้นะจะเที่ยงคืนแล้วนะมึง เวลาผีออกเลยนะเว้ย ไปเอาด้วยกันหมดเนี่ยแหละ ไม่ต้องทำปอดแหกเลย เดี๋ยวกูกลับไปเปลี่ยนชุดก่อน Look how afraid he is. มึงไม่ได้เจ็บ โอ้มึงเจ็บข้างนึงไม่ใช่เหรอโอ้ Curious, why are the hazes there at 12 at night? มึงไม่ต้องทำมาเป็นห่วงกูเลย พวกมึงแม่งป๊อต Yeah, I like how they're on the phone to him, but they left him to go by himself. That's the yelling that students have heard. ผมหวังว่าสิ่งที่ผมสอนวันนี้ พวกคุณจะนำไปใช้สอนน้องๆเข้าใจไหมครับ ครับ โอเค วันนี้พอแค่นี้ Where are you running to? You know you can see the top of your head, right? And she asked when you thought you can get away with it. See, there's his name again. ผมลืมเอกสารไว้ ก็เลยกลับมาครับ รีบกลับไปได้นะ พี่ครับ ผมว่าเวลาพี่ทำหน้าดุ
Oh, look, he's embarrassed.แล้วทำไมพี่สั่งทำโทษผมล่ะครับ แล้วคุณคิดว่าไง พี่ชอบ ผมเพิ่งรู้นะครับว่าพี่วาชอบกินนมเย็น That was episode 2 of SOTUS. Sorry if the sound seems a bit weird, but just listening to the recording there, it was quite echoey. Sometimes it felt like their mics were being rubbed against something, so you might hear a bit of muffled sound. I didn't realise watching it back that the sound on SOTUS isn't particularly great. It might just be the upload, but from my point of view, watching it, you could hear technical difficulties in the mics, so I'm hoping it doesn't show up too much at the end of this recording. Bits will have to be edited out of this recording because of issues arising where I am. Otherwise, you're just going to hear dogs barking, people coming in and out. So I'm going to have to maybe cut little bits, but if you've seen the show already, you will know. This is a good and a bad episode for Artit because the hazing went too far, but he also understands. This is the good thing about him. He does understand he's going too far, and when he's not around the younger years, he's a kind guy and he seems a lot more quiet, nurturing, caring. And he is the one who nominated Kong Pop, so we already know he thinks he's handsome, and then he just has to save face, as they say, and pretend that he doesn't think he's handsome and can win. I do think the moment he handed over that fruit is the moment Kong Pop falls, not in love, but definitely into liking him. I think that's the moment. It seems that's what the camera did when it showed his reaction to that. I like this episode a lot better because it lays out the groundwork of what's to come, and also it gives us a bit of knowledge in the other characters, though small bits. It's just interesting to see why the students are rebelling, because if the hazing was difficult, that's a bit fine, but when you overstep your boundaries like they've been doing and that girl collapsed, you know you're doing something wrong. And that's the reason people aren't coming back, is because they're being screamed and yelled at, but there's no benefits to what's happening to them. If maybe there was some sort of gathering that they did once a week, so they can get to know the hazers and know that they're doing their job, or maybe if they do a good job during the gathering, that there's some sort of reward for them and it gives them incentive to come back. I just think the two main actors do such a good job of showing annoyance and irritation, especially considering I don't think they had been really acting much before that. I don't know if Singto has a really random appearance in Two Moons, the first one. I feel like he has this really weird cameo that's about 2 seconds long, but I don't know if they really acted in anything before SOTUS. I can't remember now. But it is interesting that they told the ghost story and it really was just hazers having to do extracurricular activities outside of their hours, and they were being told off, and they have a right. It's such a mismatch of an episode because you don't want to like the hazers, but you know that they're not bad people, and as the show progresses you get to see Artit's softer side, you get to see that he is caring, that yes, he has to put on this face and he doesn't like doing it, but someone gave him the responsibility, and as you find out, he takes what he does very serious. He is an overachiever. He's very intelligent and always wants to prove himself, but he also doesn't like to break rules, and that's something he really doesn't like in Kong Pop, is all the rule breaking, because he is a stickler for them. And when he meets someone who breaks them, he kind of changes his viewpoints on things. I do think at the end, when he was called cute by Kong Pop, that his reaction slightly hints at a liking of Kong Pop, because even though he was shocked,
he seemed to kind of have a small smile on his face. But also, I don't think he's ever been called cute by another guy before, so it's a big eye-opener for him. I'm not going to take the subtitles literally, because SOTUS is known for not making very much sense sometimes in their subtitles. So I had to think of the word there. So that was that. I'm going to leave that. If you feel like you have anything to comment on the episode itself, then please do. And I will be back next week with episode 3.